বাস, বাস। কসাই, কসাই। কুত্তার গু লইয়া কাকা। অইতে পারে, বাস, বাস। কসাই, আমার নাম কিতা? বাবা। হায় রে হায়, তে আমার নাম কিতা? আফজল। আমার নাম। তোমার নি? হয়। ও, মনাই। হ্যাঁ? মনাই। আবু লু লু। পিস গলা দেও। আল মজনু মনাই। হ্যাঁ, বাবার নাম অইছে বেটা আবু লুলু আল মজনু মনাই মিয়া, বেটা। হুন রে ফুত, কান পরিষ্কার করিয়া, ক্লিয়ার করিয়া বাবার মাত। বাবার এখানি গাঁওর মাঝে নামাল্লা মানুষ আছে, নামি দামি মানুষ আছে। বাবা যখন রাস্তা বাই বেটা আটিয়া যায়, মাইনষে আসসালামু আলাইকুম কয়। আর কেউরে কয়, ই গাঁওর মাঝে পয়সাআলা বলতে গিয়া আমিউ, আর কেউ নাই, বুঝছো? টেকায়, পয়সায়, ধনে, জনে, সব মুখায় বাবা আগুয়া। বেঙ্গর গু, তোমার টেকা পয়সা ধন থাকি কিতা অইতো? জাতর কিপটা কুনানো, একটা টেকা খুঁজলে বারয় না। ও সোনারি, আর কিপটা কুনানো। খাউরা। আফজল, তোমার মা দুনিয়া জানে, ওর বাবায় আরো একটা বুয়া দিতাম তোমার পিছ দুয়ারে। হুনো বাবায় এখান কথা। ই যে মাত মাতিছো, ই মাত আর কুনুদিন আর মুখো আনবায় না, আর গাঁও দেশর কুনু মানষরে কইবায় না, বুঝছো? বাবা জমিদার বেটা। বাবায় কুনুদিন কাম কাজ করছি নি, খালি জাগা বেচছি আর খাইছি, বুঝছস নি? ও তে বেচবায় আর খাইতে খাইতে বাদে ফুয়া বেচিলিবায়, বউ বেচিলিবায়, হকলতা বেচি বেচি খাইয়া বই থাকবায়। তোমারও খাইলি, আর আমি কুনু টেকা বাড়াইছি না। না। জানে উল্লান হই যা মগজ দেখিলতাম বাড়ি মারি খরাফর বাচ্চা বাদ দিয়া। আচ্ছা, আচ্ছা। আর তুই আট। আমার পিছ দুয়ারে মারতাই তুমি। তুই আট। তুমি কি না? আচ্ছা। চালু হয়ে গেছে, চালু হয়ে গেছে। খাড়া। নিয়তি তোমাকে সালাম। ও বাইশ রে বাইশ, কি সিনেমার অভিনয় শুরু করছো? ইয়ে রে, সিনেমার অভিনয় করিয়া কুনু লাভ অইতো নায়। আইজ কিস্তির টেকা দেওয়াউ লাগবো, নাইলে দুইওগুরে আমি কেটারাফ করিয়া লইয়া যাইমু। কান্দিয়া লাভ নাই, টেকা দে, টেকা দে। এ বেটা। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। ভালা আছইন নি? র, ভাই, র। ইয়া, মা। কিতা অইছে কেন? আর কইও না চাচা, বড় যন্ত্রণাত আছি। কিতা? ওই যে আমি যে সমবায় সমিতির চাকরি করি, হ্যাঁ, হ্যাঁ, হ্যাঁ। অন থাকি অউ দুইওটারে কিস্তি তুলিয়া আনছি। হ্যাঁ। অখন তারা ঠিক মতো কিস্তির টেকাও দেয় না, আসল গুনো দেয় না, নকল গুনো, কুনু টেকা পয়সার কুনু খবরও না। পাওর জুতা খুলিয়া বাড়ি মারো, খরাফর বাচ্চাইন্তরে। এই, বেচারার টেকা তুমরা নিছো, বেচারার। এই, ভাইজান, হ্যাঁ? ভাইজান, খাউসা। সুযোগ দেউক্কা ভাইজান আমরারে। কিতা? আপনে কই, আপনার কথা হুনবা? ইয়াল্লা, ইয়াল্লা, টাটা ফালাই দিছে রে। উঠ, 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 ভাইজান। উঠ, উঠ। ই বেলাতি আইও জানি, বেলা না দাঁড়াইয়া ফাও ধরি দিলা, ইতা বেল কি কোন দিন দেখি? আর কইও না চাচা, আমি তো সমবায় সমিতির চাকরি করি নানি, অন থাকি দুইওটারে কিস্তির টেকা তুলিয়া দিছলাম, অখন আসল টেকারও খবর নাই, কিস্তির টেকারও খবর নাই, আমি পড়ছি বড় বিপদো। তারা তো তোমার ফাও ধরছে, আমি তোমার কুনাখানে ধরিয়াও একটা টেকা পাই না রে সোনা। দূর না উমার, সব তাত মাতি আগ সান্যা নষ্ট করিস না, খরাফ। আচ্ছা, আচ্ছা। কিতা? চাচি রে, বড় অসহায়। এতিম, মা বাপ নাই। কাম কাজ তুমি পাইলেই চাচু, দিলাইমু ফটা, আপনে একটু তারিখ লইয়া দেইন না চাচু। বাবা অকল হুনো, আমি কামর ফ্যাক্টরিও খুলছি না যে তুমি তাইন আমার ইখানো গিয়া দেখো চাইন। ও গরমর মাঝে মাফলার কেমনে লাগাইলে বেহি, তুমরা কিতা গরম উরম নাই? ও হ্যাঁ? চাচু। কিতা? আবেগ দিয়া কইরাম রে বা। আমরা কাম কাজ পাইলে নানি, কেমন যে দিলাইমু। আমরা আরো তো কাম করি তো, রাইত 3টার সময় ট্রাক আয়, কোনদিন মাল লামাই, তুলি, ওটা ডিউটি করি, পয়সা পাইছি না। চাচা, পয়সা পাইলে নানি, টেকা কিন্তু বেটার দিলাইমু, বুঝাও। বুঝছি, বুঝছি। দিলাইমু ভাইজান, দিলাইমু। হাছা কইরেন। জি, জি, জি। শপথ। আপনার আতো ধরিয়া কসম কাটিয়া কইরাম ভাইজান। শপথ। শপথ করতেছি ভাইজান। আমি আমি যা বলেছি, যা বলেছি, সত্য বলেছি, সত্য বলেছি, সত্য বলিলে, সত্য বলিয়া, মিথ্যা বলবো না। মিথ্যা বলবো না। আমি, আমি, মনাই চাচুর কাছে, মনাই চাচুর কাছে, শপথ করিলাম, শপথ করিলাম, কুনু ফখরার বাচ্চাইন্তর, কুনু ফখরার বাচ্চাইন্তর, টেকা পয়সা, টেকা পয়সা, আমরা রাখতাম, আমরা রাখতাম না। দিলাই, দিলাই। যা, যা। বেটা তোরালি। যা, তারা দে, গুট টেকা আমার গেছ থাকি নিস। আমি জিম্মা অই গেলাম, জিম্মাদার আমি বনি গেলাম। ভাইজান, কথা দিলাম মতই মে, আপনি জিম্মাদারি। জিম্মাদার। ওই যে কান্দিস না, কান্দিস না, হ্যাঁ? আমি কথা দিলাম। আপনি যে দায়িত্ব লইছেন, ইনশাআল্লাহ আপনার বাচ্চা মতই বাচ্চা তাহলে এই দায়িত্বটা পালন করার সুযোগ আপনারা দিবা। না রে ফুত, বাস ভাই। চাচায় দোয়া করাম, টেকা পরার দিয়া, এর বাদে মরলে মরি যিও। চাচা নে বিপদি অইযিমু। আতর আলী, টেকা পাইবায় নে। তে যাও, আপনে যখন জিম্মাদার অইছইন, আমার কুনু টেনশন নাই। আচ্ছা, একটা কথা, আপনে এক কাম করউক্কা, আমার গেছ থাকি 50,000 টেকা কিস্তিতে নেউক্কা। কিতা কইলে রে, হ্যাঁ? আমারে উঠিয়া কইরে 50,000 টেকা দিতে, এ বেটা, আমারে কিতা গরিব বানাইনি তোর, হ্যাঁ? কত পয়সার মালিক বেটা আমি, কত জমিন বাবায় দাদায় রাখিয়া গেছইন, অতা বেচি বেচি অখন পর্যন্ত খাইরাম, এর বাদেও জাগা জমিন শেষ অর না। ওই তো, ওই তো, ও আইবার আগ কানো অইছে গিয়া ফুপ্পাড়ার আব্দুল খালিক ভাই আইছইন। আইয়া আমারে কইরা তাইন জাগা জমিন কিনতা, ও তান লগে মাত কত অইছে। কালকে যাইমু ভূমি অফিস, আল্লায় যদি বাঁচাইয়া রাখে গিয়া 4 লাখ টেকার জমিন বেচি আইমু। তুমার হালার ফুয়ার যুদি পয়সা লাগে সমিতির, আমারে কইও। ঋণ দিমু নে, ধীরে ধীরে দিবায়। এই যে বাবা, তুমার ঋণ না লাগতে পারে, আমার ঋণ লাগবো, তুমি আমারে 50,000 টেকা লইয়া দিলাও। তুমার? তুমার? ও তাইন ফুয়া আমি। তুমার ঋণ লাগবো? এই যে হয়। কিতা করতায়? স্মার্টলি। কিতা লাগতো? ঋণ লাগবো। কত? 50,000। কিতা করতায়? বিয়া করতাম। হি? বিয়া। ও মানে বিয়া করছো না অখনো? বিয়া করতাম। তে ঋণ পাইতায় না, বেটি ছাড়া ঋণ অয় না। না, না। না, কইছলাম কিতা চাচা, আপনার যুদি ঋণ লাগে তে আমি দিতাম নে। অবিবাহিত কেউরে তো আমি ঋণ না, না, দিতাম। বেটিয়ে কয় নিমু নে, কইমু নে বিয়া করলি যে। কেনে? ঋণ দিতাম পারতাম নায় আপনারে ছাড়া। চাচা, আপনার লাগলে আমি দিতাম পারি। আমার লাগতো। অবিবাহিত মানুষরে তো আমি দিতাম পারতাম। ইলা আমি বিয়া করলিমু বা, আমারে দিলে। কিতা কর? তুমি কোনটা, কোনটা, হ্যাঁ? কোনটা? বিয়া করলার করে করলা, টাইট মারি ফেলাই দিমু। ইয়াল্লা। টলির তলে, টলির তলে, আরে টাইট মারি ফেলাই দিমু। বরাবর বাচ্চা মা আনি যে কিচ্ছু রাখে না, কিচ্ছু রাখে না। তোমার মান ইজ্জত থাকলে এ রে বাচ্চা, মগজ মারি। মান ইজ্জত কোন মগজ মারি। জাগা বেশি বেশি খাইতা, খালি বেচবা, বাদে আমারে বেচি দিবা। আচ্ছা, বিয়া করো, বাদে নিবা, বাদে নিবা। বাবা, আরে ফুতুন, তোর ওটা সমিতিরে কইস, ঋণ লাগলে আমি দিমু, আমার কাছে টেকার অভাব নাই। আমি দিলে কমে যাবো। আমি টেনতাম না। আচ্ছা, দেখো, আপনে জামিনদার অইছইন কিন্তু। ও কারণে আমি তোরারে ছাড়রাম। হয়, ছাড়ি দে। তে যাও, গিয়ে যাইতে পারবা, তুমি কই যাইতা। আর এরে হুনো, জি, জি। তোমার তান দুজনরে এখান কথা কই। হে বেটার টেকা আমি কইছি আমি দিমু। তুমি তাইন দেখিও কথারে দুই করিও না, টেকা কিন্তু আমারে দিলে। দিমু, দিমু বাজান দিমু। ঠিক আছে। দিমু বাজান। আরে দেখিও, এটা আমার ফাইনাল নোটিশ। চাচা কিন্তু জামিনদার, টেকা কিন্তু ফাইনালে দিলে। আল্লাহ যা করে, বরাবর বাচ্চা হয়। আমার বাবা ছিল না। আল্লাহ যা করে। আমার দিলে কমে। বিয়া করতে, বিয়া করতে, তোমার বাবায় বিয়া করে। আমার টেকা লাগবে না। কিতা? টেকা লাগবে না। কেনে? উনি আমার টেকা লাগে না। কিতা করতে? উনি আমি খাইতাম আর দিবরা। বাদে খাই যায়। খাই যায়, ওগুলো শুকরিয়া আদা করো। তোমার এখান বলদ ফুয়ার লইয়া আমি আর পারছি। আচ্ছা। পাইতাম না, যাইতাম। যাও। চাচু, আসসালামু আলাইকুম। ওরে বাবা, কলে কথা শুনো। তোমার দুজনের জিম্মাদার আমি, এসে টেকা গুনতান দিলাই। জি, জি, বেড়া করিও না। জি, জি, দিমু। ইসকো তুমি দিলাইও। ওকে, এক কথা না বলো, দাদা। ওই, টেকা নাই বাপ। এই, কিতা কইলা? 4 লাখ টাকা। 4 লাখ টাকা। জাগা বেচিয়া? বেটা জাগা বেচিয়া আনবো। এই, আয়, কেস কমার অনাইয়া। যা, খালি তো কেস কমার, ওগুলো মেইন কেস কো। বুঝছস? হুন, আমি তোরে কই। ও, টেকা যে 4 লাখ আনো, ইগুন আত করা আনা লাগবো, আনা লাগবো, আনা লাগবো। নিয়তি তোমাকে সেলাম, ও টেকা মাইরা। ও বাবা, তোমার বিদেশর ব্যাপারে আমি এক টেকাও তোমারে দিতাম পারতাম না। কেনে দিতায় পারতায় না ভাইসাব? কেনে দিতায় পারতায় না? এখন আমার জরুরি দরকার, বিদেশ যাইতাম, আমারে তো আর ভিক্ষা দিরায় না। ওবা, ই বাড়িত কিতা আমার কুনু অধিকার নাই? সম্পত্তিত কুনু অধিকার নাই? আরো শালি কইলে তারও তো দিলাও। ভাইরে, বড় ভাইর লগে ইলা রাগারাগি করিস না, আমি বুঝাইয়া কইরাম। ভাবি, ইনো নয়া করি তুমি কিতা বুঝাইতে চাইরায়? আমি তো ইনো দেখরাম না কুনু কিছু আছে বুঝার মতো। যা বুঝার আর যা কওয়ার তো তাইন সবার সামনে কইলিছইন। নয়া করি আর কিতা কইতা? ভাবি, কার লগে কিতা মাতরায় বুঝরায় নি? আরো শালি, তুই কুন্তা মাতিস না। আমার সাফ সাফ কথা অইলো গিয়া, তারে আমি বিদেশর ব্যাপারে এক টেকাও দিতাম পারতাম না। এরে, তে রাগারাগি না করিয়া দেখো না, একটা ব্যবস্থা করি কিছু দিতে পারো নি? তুমি বেশি মাতিও না, তুমি অফ যাও। একজনর মুখ বন্ধ করলেও আমার মুখ বন্ধ অইতো না, বুঝছইন নি? আপনারা কিতা মনো করছইন আমি কুন্তা বুঝি না? আমি সবতা বুঝি। এরে, তুমি কিতা বুঝছো? বুঝছো না নি? সব অধিকার অইলো গিয়া তোমার ছোট ভাইর। এই বাড়ির জাগা, সম্পত্তি, টেকা পয়সা সবতা তোমার ছোট ভাই পাইবো। তোমার কুনু এমরা নাই, তোমার কুনু জাগা জানো নি? অউ যে সামনে যে গরু ঘর, গরু ঘর তোমার জাগা, বুঝছো? এক কথা বুঝানি লাগে না, অত মাত মতা মাতা লাগে না, এক কথা বুঝা যায় হারা দুনিয়ার খবর। অউ কারণে টেকা পয়সা দিতাম চাইরাম না তোরে, কারণ তোর বউ অইলো আস্তা একটা মুখবাজ, মুরব্বি মানে না। মানবো কিলা ভাইসাব? দুই নজরে দেখলে। আচ্ছা যাও, তোমার কুন্তা আমার লাগতো নায়। এরে, তুমি কিতার লাগি অত চিন্তা কররায়? হ্যাঁ, তুমার অত চিন্তা করার দরকার আছে নি? আমার তো মনে অয় না তুমার চিন্তা করার দরকার আছে। আমি বউ আছি, আমি বউ মরছি না এখনো, বুঝছো নি? আমার বাপও জীবিত আছইন, আমার বাপও দুনিয়াত আছইন, আমার বাপর লগে আমি মাতিছি। তুমি ঠিকউ বিদেশো যাইবায়, কিন্তু তাইন তাইনরে বালা করি দেখাই দিবায়, আমার বাপে করকরা নোট দিবা, বুঝছো নি? ইতা বাদে চাইয়া কুনু লাভ নাই। আমি যা বুঝার বুঝিলাইছি, তুমি খালি বুঝো না। তুমার মোটা মোটা মাথাত তাইন আমি কুনু বুদ্ধি ঢুকাইতাম পারি না যে একটু বুঝো, বুঝো। না, তুমি বুঝতায় না। না, আমার বড় ভাই, আমার বড় ভাই, কি সম্মান দিছো তুমার বড় ভাইয়ে। অয়, অয় ভাইসাব, ও বউর বুদ্ধি লও, বউর বুদ্ধি লইলে নানি ভালা অইবো। মনো অয় তান বাপে টেকা রেডি করি দিছইন, খালি যাইতায় আর বিদেশ ফাটাই দিতা। যাওগি, বউর বুদ্ধি লইলে খুব ভালা অইবো, তুমার উপকার অইবো। সুনাম করলায় না আমারে খুচা মারলায়, ইখান অবশ্য বুঝার মতো ক্ষমতা আমার অইছে, বুঝছো নি? ইতা আমারে বুঝাইন যাইও না, ইখান আমি খুব ভালা করি বুঝরাম, আমারে যে তুমি খুচা মাররায়। এরে, আগেও তুমারে কইছি, অখনো কইরাম, দিলাও ভাইরে টেকা মিলাইয়া কুনুবায় থাকি। তুমারে আগেও কইছি, অখনো কইরাম, তুমিও যাও। তারে কইছি বিদেশর ব্যাপারে 1 টেকা দিতাম না, আমার ফাইনাল ডিসিশন। ওই, ও ভাই, তুমি কেনে টেকা দিতায়? ও হুনলায় না নি ভাবিয়ে কিতা কইলা? তাইন তাইনর বাপর বাড়ি থাকি টেকা আনিয়া তানরে বিদেশ পাঠাইবা। যাও না, হউর বাড়ি যাও, তাড়াতাড়ি যাও, যাও। যাইবা তো হউর বাড়িত, তুমারে কইয়া যাইবা না কিতা, হ্যাঁ? তুমারে কইয়া যাওয়া লাগবো? আচ্ছা, আমারে এখানতা কথা বুঝাও চাই, হ্যাঁ? তুমার শরীরটা খাল চামড়া নাই নি? অনো খাম্বার মতো উবাইয়া তুমি তুমার ভাইয়াইন্তর কথা হুনরায়, তুমার ভাইয়াইন্তে যেলা মন চায় অলা তুমারে জুতা মারে, আর তুমি সুন্দর অনো উবাই উবাই হুনরায়। অনো উবাইবায় না আমার লগে আইবায়? আও আমার লগে। আরশ আলী রে, আমিও দেখমু তাইন কি জাতর নবাব সিরাজউদ্দৌলা অই যাইন, হউর বাড়ি তনে টেকা আনিয়া। আরে আরশ আলী আমার লগে, আয় চাই। আমিও পড়ছি কুন জ্বালার মাঝে, অখন কুনবাদি সামলাইতাম। ও ফাহাদ। ইয়াল্লা, ইয়াল্লা। কাম করতে করতে জানো ধরিলা। একটা মানুষও নাই আমারে যেন সাহায্য করতো। আর কত যাইতো? হ্যাঁ? কই গেলা? ইশ, হারানি গেছে, খালি বইতে বইতে। আরে, আই। এরে গো, তুমি আইছো নি? হ্যাঁ। ফুরিয়ে নু আমারে ফোন দিছে। তুমারে ফুরিয়ে ফোন দিছে না, আমারে তো দিছে। দিয়া বিস্তারিত সব কথা মাতিছে ফুরিয়ে, বুঝছো নি? মাইজি গো, হ্যাঁ? আমার নানি বাবা মাততেই দেন না। বে, কিতা মাততে? কিতা মাত? আমার তেমনি আমার মাততে দিলাই না। তুই তো উঠিও কইবে তোর দুলাভাই, ও টানতো, টানতো। বেটার কাছে পয়সা আছে। আনতো তোর লাগি। মুরগির বলা খালি খাইতো। ও তো আফাফি গো। কিতা আমার খাবাও তুমি? এরে। বাজারটা গিলা আর কোনটা? বাচ্চা, তোর ফুয়া মারিলিম। তোর ফুয়া মারিলিম, বুঝছস? আচ্ছা, রে গো, মাতের মাতিলাম। চুকি আর মাতিস না। তোর এখন তোর ফুয়া মানে চুপ কর। চুপ কর। নাই। এরে হুনো, ইয়ার্কি বন্ধ করো। তুমার ফুরিয়ে ফোন দিয়া যেমন কিতা কইলো টেকার কথা। বুঝছো না? টেকার ব্যাপার, ঘটনা অইছে গিয়া কিতা জানো নি? দামান যাইতা বিদেশ। অন ফুতরা বেটায় বুঝছো টেকা পয়সা দিরা না, হুরু ফুতরায় টেকা পয়সা দিরা। অখন আমার দামান যাইতা বিদেশ, টেকা পয়সা তো বাক্কা লাগি যায়। অতার লাগি আমি উঠিয়া কইছি, আইও সমস্যা নাই, টেকা যা লাগে নিবায় নে, বুঝছো নি? কিন্তু আমি তো হুনলাম ফুতরা বেটা বুলে উঠতে বইতে সব সময় খালি আমার ফুরিরে দুষ দেইন। কই বেলে যেটা দিনে নি বাড়িলিমু তুমার ফুতরারে। চুপ নাই গো, বাড়িলিমু, ফুতরার ঘরে ফুতরা, সুতরা লাগাই দিমু একবারে। অইছে রে, আর মার ফুয়া সেট দেখাইও না, বুঝছো নি? ফুড়িও সেম গো সোনা সুকি, তুমার এখান সেট চেতাক বানাইছো। দামানরে কুনু কথা কইয়ালে ফুড়িয়ে হুনে না, মানে না। অনেক কাম করো, ঘরো যাও, গরমা গরম চাইরটা ভাত লও। আর জাগার বিষয়ে মাত কথা মাতিয়া আইছি, কালকে গিয়ালে জাগা দিলাইমু, রেজিস্ট্রারি করিয়া টেকা দিলাইবো 4 লাখ। অখান থাকি দামানরে কিছু দিলাইমু, বুঝছো? অখন তুরা মেলা, মেলা, মেলা। আচ্ছা, কও চাইন, ইলা বেচি বেচি আর কয়দিন চলতায়? সব তো বেচি লাইলায়। ও মাই, অখান তে তুমার বাবারে বুঝাও রে গো, সব বেচি বেচি খাইলে আমার লাগি তুরা তুই আর একটা। ওই যে দুলাভাইর বড় ভাইয়ে, তাইন ফুরু ভাইরে দিলাইন সবটা, দুলাভাইরে দেইন না। তে আমি বাড়ি ফুরু ফুয়া নানি, আমার ইচ্ছা নানি, কও চাইন। অফ, তো ভাইয়া, বাবায় তুমারে, তুমার কিতার দরকার বাবায় দিবো। আমার বেশি না, আমার আর টেকা তুরা দিলে, জাগা তুরা দিলে। টেকা দি কিতা করতায়? ওই যে আমার টেকা দিয়ে দরকার। কিতা করতায়? ও। আমার কত দরকার আছে, মজা খাইমু, বিয়া করমু, এমনি। ইয়াল্লা, তোর মার চকুত কিতা? মাইজে চকুত। খোলা। বিয়া, বিয়া করতা। তে কিতা করতা? এই, বিয়া করতা, আর করে বিয়া করতা। ইয়াল্লা, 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 কিতা? মারি না। মারি না। এই ধরো, এই ধরো, এই ধরো। বিয়া। রাস্তাঘাটে, মানে, এ রে, ভাই। ভাই, এ রে। ও ভাই, ও ভাই, মা বাবা মারি না। রাস্তাঘাটে মা নিজে কিচ্ছু না, এ বিয়া। বললাম, তোমার বিয়ার শখ উঠছে না নি? বিয়া আলার করে বিয়া আলা খরাপ। এই তুমি খালি এ রে বাচ্চা, ঘরে যদি নাই মারে ভিটিমু, ফুয়ারে ভিটিমু। বিয়া করলার করে বিয়া কররা। বিয়া। এ জাহানারা। কিতা অইছে? এ ভাই, ভাত খাই, ভাত খাই। এ ভাই, আয়। এই তোর মারে কইতো। তোমার মারে কই তুমি আইতো। ইয়াল্লা, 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 ও আল্লাহ। ইগুতারে হুরু থাকতে নি নাই গিলা, এখানে যেটুকু নিমি নুই অইছি। নিমিনি যখন অইছে। এ দরজা খুলো। এ খরাপর জাত অকল, দরজা খুলো বে। ও আফজল, জাহানারা, দরজা খুলো বে। তোমার ফুয়া খুলবার দেন না গো। তে মরি যাও, মরি যাও, খরাপর জাত। মরি যাও, দেখো সাইন বাসু নাকি। এই, খুলবায় নি? এ, খুলো সামনে দুয়ার। বেটা না। তে মর, মর খরাপর বাচ্চা। মা জননী নাই রে যাহার, ত্রিভুবনে তাহার কেহ নাই রে, মায়ের মতন আপন কেহ নাই রে। এই, আমি গান গাইরাম আমার মারে লইয়া, তুই কান্দস কিতার লাগি? ভাইরে, আন্দিমের আবেগ বেশি, মায়া বেশি। আর অউ যে মা জননী, মা জননী করবে, ইতে আমার কলিজা দিয়া হিট করছে। চুরির ধরা খাইলে না নি, খালি বুকু মুখে আর পিটি বায় মারে। ইবায় মারে না, কইলাম ওবায় মার, ওবায় মার। হেদিনকে ফালাই যে পাওয়ার তুলে খালি সিনা বায় আর পিটি বায় গেছে। মা জননী তিসলে যারা কই কোন সময় জানো নি? মা জননী কইয়া বাঁচতাম পারি না, তিসলে যারা। যেত মারইন, আরাম করে বলতে মরে। দেখ, দেখ রে, দেখ। আল্লাহ, পাঁচ আঙ্গুলর দাগ ফালাইছি রে ভাই, পাঁচ আঙ্গুলর দাগ ফালাইছি, হারামির দল তো। কি জাত বাদামটা দিছি রে ভাই। লাস্টে সুযোগ পাইয়া মুরব্বিও গিয়া দিছি। আমরা মার খাইয়া দেখাই আবেগ, তারা দেখায় না বিবেক। তুই ফাহাদর কথায় কুন্তা নাচিতে দিস না। আমি ভাইয়ে যেলা কই, ওলা চলি। ভাইসাব, তুমি চিন্তা করা লাগতো না আমার ব্যাপারে। ফাহাদ ভাইর লাখান আমি নায়। আও। মা জননী, আয় রে মা। মা গো, মা। ও মা। মা জননী। কিতা রে মতই আর আম্বু? তুমরা ইনো কিতা করো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও ভাইসাব, এখন থাকি আপনারে আটা উঠাত পাই না। আটবা। আটলে কিতা অইবো জানো নি? শরীলর একটা বাট অইবো। এই যে শরীলর যেখানো কামড়ায় কুমড়ায়, কামড়ানি কুমড়ানি, এইবো কি নিঃশেষ। ওই ভাইসাব, আইট্টো। আমি আর মতই ভাই এ দিনে রাইতে কাম করি, গতিকে আমরা দুইজনর শরীল বালা। বুঝছো নি? আটা তাহলে শরীল বালা। ভিতরে নাই কুনু জ্বালা। কিতা বে? তুমরা কুনু কামো কাজো লাগছো নি? তুমরা যেন দেখি খালি ঘুরাঘুরি করো। ওই, ওই, তুমরা দুইজন তো আস্তা গাঁওত ঘুরো। কাম কুন সময় করো? যাও রে ভাই, যে মাত মাতলায় বাবা। আন্দিমে কেস কুমারিয়া রাতকে কাম করইন বা। জি, জি। আমরার কাম কাজ অইলো রাত্রে। কি? নিশি রাইত। রাইতকুর কাম? হে, রাইতকে তুমরা কিতা কাম করো? হেলা ভাইসাব, আড়ত, আড়ত বা। কেস কুমারি রাতকে 3টা, 2টা, 1টার সময় আড়তো টাক ভরি ভরি মাল আয়। আন্দিমে আর মতই ভাই নানি তার টাকতিন মাল লামাই, উঠাই লামাই, বুঝছো নি, ওতা করি। ওতার লাগি আমরা ডিউটি করি কইছি। ও, ও হ্যাঁ। কাম তো আর কামউ, রাইত অউক আর দিন অউক। আচ্ছা, অলি ভাইসাব, একটা কথা আপনারে জিকাইতাম, করি করি জিকাইতাম পারিয়ার না। আচ্ছা, ওই যেন আপনার ভাই ফাহাদ, তাইন যেন বিয়া করলা, প্রেম কইরা, সুখে শান্তিতে কিতা বউ লইয়া আছইন নি? আর কিতা কইতাম রে ভাই, মতই তোরে। এ বিয়া করছে নি, পুরা অশান্তির মাঝে ফালাইছে সারাটা পরিবার। আহ! ও তো আন্দিমে আবেগ প্রবণ অই গেছইন, আবেগো ডুবি গেছইন। ইতার লাগিন ভাইসাব মানে আন্দিমে বিয়া করা না, খালি দুঃখর লাগিন দেবো শুনা। আচ্ছা যাও, তুমরা যেহেতু রাইতকু কাম কাজ করো, রাইত বিরাইতে চলাফিরা করো, তে আমার বাড়িখান্তা বায় একটু খেয়াল নজর রাখিও। ওই বা, এখন তো গাঁওত ছেঁচড়া চুর বাড়ি গেছে বেশি, একটু খেয়াল রাখিও তুমরা। ওই, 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 একটা কথা কইছইন আপনে গুরুত্বপূর্ণ, ইদানিং চুর বাড়ি গেছে। ওই, ওই, ওই। খালি আতে নাতে পাইয়ার না, নাইলে ঠেং টুং ভাঙ্গিয়া দেখলা নে, মতই কিতা করইন তারে। ওই রে বা ভাইসাব, আমি যেন পাইতাম আন্দিমে না, তুই কেস কুমারি লইয়া পড়ি গেলাম। ও, আসলে ভাইসাব, আপনারা মূল্যবান সময় মাইত্তা বেকার নষ্ট করলা। ওই। ভাই, আর তুমি সব সময় থাকো সরস। সরস। যাও ভাইসাব, যাও। যাও। আচ্ছা, আমার জরুরি কাম আছে, আচ্ছা, যাই কি? জি, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাও। আইও রে ভাই, আরস, আইও। আসলে আরস কটা কিন্তু সরস। সরস, সরস। মা জননী নাই রে যাহার, ত্রিভুবনে তাহার কেহ নাই রে, মায়ের মতন আপন কেহ নাই। তুমি চিন্তা করিও না, বুঝছো নি? আমি আব্বার লগে আগে মাতিয়া রাখছি। আব্বায় অবশ্য টেকা পয়সা সবতা রেডি করি রাখি দিছইন, বুঝছো নি? গেলেউ আমরারে দিলাইবা। তা কইতাম, বুঝছো নি? নিজর ফ্যামিলির উপরে ভরসা নাই। তুমারে বিয়া করি আসলে আমি ভুল করছি না। বহুত উপকার অয়। আইও। তুমি জ্ঞান জ্ঞান করি খাইলিলায়। তুমারে আমি বারবার কইছি, তুমি টেনশন করিও না, তুমি টেনশন করিও না। আমি আব্বারে কইছি, আব্বা টেকা পয়সা সবতা রেডি করি রাখিছইন। গেলেউ মাত্র আমরার হাতে দিলাইবা টেকাগুন। অইছে কিতা, টেনশন করতাম না নি? নিজর ফ্যামিলি থাকিয়াও নাই, কুনু সাহায্য করের না। আচ্ছা, কও চাইন, অউ যে আমি বিদেশ বাড়ি যাইমু, তারারও তো খাওয়াইমু না নি? না তুমারে খাওয়াইমু একলা? জি না, অখন অত কষ্ট করি আমি টেকা দিরাম, তুমার বাপ ভাইয়াইন্তরে কেউরে টেকা পয়সা দিতে পারতা না। না, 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 এখন খালি তুমি। তুমি ছাড়া আর কেউ নাই আমার, তুমি ছাড়া কুনু লোক নাই আমার। কথাটা যেন মনো থাকে, বুঝছো নি? এরে হুনো, তুমার ভাইয়াইন্তরে তুমি দেখাই দিবায় যে আমিও টেকা রুজি করতাম পারি। তে ইখান আবার কওয়া লাগে নি? এরে হুনো, পয়লা মাসর বেতন পাইয়াউ আমি তারারে ফোন দিমু, দেখাইয়া দিমু আমি কত কামাইছি। আমার মনো অয় এই জীবনো আমি তুমারে কুনু দিন মানুষ করতে পারতাম না, হ্যাঁ? তুমি কিতা কইলা? পয়লা মাসর বেতন পাইয়া তুমি তুমার ভাইয়াইন্তরে ফোন দিবায়, হ্যাঁ? আমার বাপে অত কষ্ট করি তুমারে বিদেশ পাঠাইরা, টেকা দিরাম আমি, আর তুমি তুমার ভাইয়াইন্তরে ফোন দিবায়। এরে হুনো, খবরদার কইয়া দিলাম, তুমার ভাইয়াইন্তরে তুমি ফোন দিতে পারতায় না। পয়লা ফোন তুমি আমারে দিবায়, আর নাইলে আমার বাপরে দিবায়, মনে থাকে যেন। ইয়া আল্লাহ, ওই দেখো, বেটাগিরি দেখানিত গিয়া আমি কিতা থাকি কিতা কইয়ার। ফোন তো আমি তুমারেউ দিমু। না, না, ফোন দিতায়, ফোন দিতায়। আমি তো কিস্তির টেকা তুলতে পারতাম না, ফোন দিতে দিতে পাগল অইগেছি। এখন আপনে বাগি বাগি থাকইন, বাগি বাগি থাকইন, কই থাকইন, খালি নাই, নাই, টেকা নাই। ইয়া আল্লাহ, আতর আলী ভাই, এমন কিস্তি দেও কেনে, আর এমন চুর বাটপারর গেছে দেও কেনে, টেকা তুলতে পারো না। আর আমরার লাখান বালা মানুষ গেলে আমরারে কান্দাত জাগা দেও না, আমরারে কিস্তি দেও না। অয়, অয়, আমরারে চউখো লাগে না তাইন তাইনর। ইয়া আল্লাহ, দিতাম না কেনে, দিমু তো। অইলে ওই যে বেটি মানুষ, মানে তুমার বউর কাগজপত্র লাগবো, ছবি লাগবো, ফটো আর কি, ফটো, দস্তখত তাইন দিবা। দিমুনে, দিমুনে। দিতা পারবায়? হ্যাঁ? কত দিতা পারবা? অয়, অয়, কত টেকা দিতা পারবা? ইয়াল্লা, বাক্কা টেকা দেওয়া যাইবো। মনো করিলাও, ধরিলাও, 50,000 দিতাম পারমু, পয়লা কিস্তি। আমার এমরা 50,000 টেকা দিতা, হ্যাঁ? 50,000 টেকা কিতা আমার কুন্তা অইবো নি? কুন্তা অইতো না। হুনো, ইতা চিন্তা ভাবনা করিও না, এই 50,000 টেকা তুমার কুন্তা অইতো না। আমার বাপ অইলো গিয়া বড় কিস্তি, আমার বাপর কাছ থাকি টেকা তুলমু। এরে, আমি কই কিতা? আমি কই কিতা? যাইবার আগে আমার আরোখান কথা। অউ 50,000 নায়, 5,000 টেকা নেওয়ার লাগি আমরার আতে পাওয়ে ধরিয়া মোটামুটি তেল মালিশ করইন। কিন্তু যখন দেই, নাই। আপনে যে 5,000 টেকার গান গাইরা, জানইন নি আমার জামাইর কত লাখ টেকার দরকার? কত? আমার জামাইর অইলো গিয়া 9 লাখ টেকার দরকার। আর আপনে কত? 9 লাখ? 9 লাখ। আমি পারতাম না। ওবা, দিতে পারতা না যখন, তে তো রাস্তা ছাড়তায়, খাম্বার মতো উবাই রইছো কেনে? ওরে রাস্তা ছাড়ো। ইয়াল্লা, রাগারাগি করিও না গো বউ, রাগারাগি শরীলর লাগি বালা না। আমি কই কিতা, পয়লা 50,000 নেওগি, আর বাদে আস্তে আস্তে বাড়াইলাম, সংখ্যা বাড়াইলাম, বাড়াইলাম, বাড়তে থাকলো, বাড়তে থাকলো, বাড়তে থাকলো। আক্কা না টাক্কা, আক্কা না টাক্কা। কেনে? আপনে বাড়তে থাকউক্কা, বাড়তে থাকউক্কা, বাড়তে থাকউক্কা, বুঝছইন নি? আমরা জামাই বউ আটতে থাকি, আটতে থাকি, আটতে থাকি। এরে আওগা। নাই রে, হুনো না, নেইগি না 50,000। ওই, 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 বোধহয় পারবো তো। না, আচ্ছা, না, আচ্ছা। বাবা দিও। 50,000 টেকা কিতা তুমার কুন্তা অইবো নি? তুমার মার্কেটিং তো অইতো না 50,000 টেকা। ইয়াল্লা, বাদে বাড়াইতাম পারমু, বাদে বাড়তে থাকবো, বাড়তে থাকবো, বাবা, বাড়তে থাকবো। ভাই, বাড়াই লাগতো না, রাস্তা আন্দা ছাড়ো। যাও, হরো, আও। বাদে যোগাযোগ করমু নে। না, ঠিক আছে, কিন্তু আমি একটা জিনিস বুঝলাম না, বালা মানষে কিস্তি নেয় না, যায়, আর বাটপার অকলে আমরার আতে পাওয়ে এমনে খালি ফালাই দিন, টানিয়া তেল মালিশ করি। যাইতাম কুয়াই, দেখি মঞ্জুরর বাড়ি যাই, মঞ্জুরর, এ মঞ্জু! আফজলর মা। ও আফজল। ইয়া আল্লাহ, কও। কইরাম বড় মজা অইছে চা, বুঝছো নি? কইরাম চা তুমি বানাইছো না অন্য কেউ বানাইছে? বড় মজার চা। যাও রে, দুখ কইলাম না। আমি ছাড়া তুমার ঘরো কিতা আর কুনু মাউগ আছে নি? অখন তা বুঝা ঘুমাইছে, বুঝা বেটারে বেলা করি। এই যে মানুষ বুড়া অই গেলে কিতা জ্ঞান বুদ্ধি যায় কিনি? শয়তান, শয়তান। শয়তান করে শয়তান কি নাই? এরে, কইরাম চা কিতা আরক কাপ পাইমু নি? না এক কাপ পুরি দিয়া। ও আব্বা, ও আব্বা রে বা। আপনে ছাড়া ই দুনিয়াত আমার কুনু লোক নাই আব্বা। বুঝরাম, বুঝরাম। এমনে এমনে বিলাই নানি মান্দা গাছো উঠে না। এনে বেটা, তুমার তো ভাই আছে, তুমার তো ভাই আছে না? খাল সাব, খাল সাব আব্বা। বিপদো যুদি কামে না অয়, তে কিওর ভাই? আব্বারে বা, বড় মুখ করিয়া তুমার দামান্দরে লইয়া আইছি, আমার মুখখানতা রাখিও। ও বেটি মাই, বড় মুখ থাকবো গো মাই, তুমার থাকবো। ও বেটি, তোর বাপে কিতা কইন অখান হুন। আয়। কই যায় পানি, বাবা কিতা কইন অখান হুনলা। আয়, হুনো গো মাই, জাগা বেচিলাইছি বাবায়, বুঝছো নি? কালকু টেকা পাইলে, টেকা পাইয়ারলে তুমি যেন লইয়া যাইবা, দামান্দরে দিমু বেটি। দিলাই তুমি নো বাবা, বাবার লগে আমার তুই মাত আছে। মাত আছে। কিতা? খানি খানি মাত। দুলাই রে, আমি সব টেকা দিয়ে না। আমার লাগি তুই রাখিও। কিতা কইলে রে? ওই আমার লাগি, বুঝছি। আমার লাগি তুই রাখিও। রাখমু বাবা, তুমার কল্লা। কল্লা। উঙ্গা বেবাস কি আনো? খরাফর খরাফ। আচ্ছা, কও, কিতা কইলা তুমি? বেলা। কিতা দিয়া? এ বাচ্চা, বাচ্চা, যেমনে মারমু। আব্বা, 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 মারিও না তারে। এরে তো জানি না, আমার দামান আইছইন, যাও, বালা কিচ্ছু লেটুস পেটুস খাওয়াও নিয়া যাও। যাও রে বাবা, কই রে? না, আমার তো তুমি। আমার লগে, ভাই। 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 এবারে তোর এখানে। ওই আমার লাখান, তোমার লাখান, যাও লগে। যখন পয়লা আনছিলাম, ওতা ওতা করতে, কষ্ট করে নিয়া। 12 বছর, ওতা করতে। এরে, আব্বা কই গেলা? ও আচ্ছা, বাইরে গেছে বাবা, বাজারে গেছে। আব্বা কইরা তুমি ছোটবেলায় ভালা আছো? ও বেটা, ইজ্জত করবা কথা। আয় বেটা, লগে আয়। তুই ভালা আছস নি তে? আছি ভালা। আচ্ছা, আমরা বেগ লইয়া আমার হউর কিন্তু ঠিক আছে। ইয়া মালিক, নিবার সময় কততা কইবা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কই রওয়ানা অইছো? না, বাড়িত, বাজারো গেছলাম, ও কই বাড়িত যাইতাম। ও আচ্ছা, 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 আচ্ছা। ইয়ো, আপনার ভাই কিতা কুনুবায় যাইরা না কিতা? ও দেখলাম ব্যাগ লইয়া, বউ লইয়া কুবায় রওয়ানা দিছো। ভাইসাব, ব্যাগ লইয়া কুনবায়দি গেছইন আর কুন সময় গেছইন? থুড়া আগে, হউ পথেদি গেছইন। লগে বউও, কাপড়র ব্যাগও দেখলাম। মনে অইছে আমার গেছে টেকা পয়সার কুনু ঝামেলা টামেলা মনে অয়। আমি অবশ্য কইছলাম যে বুলে নেও, আমার গেছ থাকি কিস্তি নেও, আতর আলীর গেছ থাকি কিস্তি নেও, থুড়া লাভে নেও। নিল না বেটা। হে নিল না যখন, আমারে দিলা কিস্তির টেকাগুন। না, না, ইলা কিলা দিলাইমু, ইলা কিলা দিলাইমু, একটা সিস্টেম আছে না? আমার কোম্পানির তো একটা সিস্টেম আছে, পেটি লাগে নু। আরে দিলাইবার অইলে দিলাও রে বা, অত বেড়াছেড়া করিও না ভাইসাবর লগে। না, না, তুমারে অবশ্য দেওয়া গেল নে, জুয়ান দাক্কা আছো, দিতায় পারবায় টেকা ফিরত। বিয়া শাদি করছো নি? না। তে কেমনে? তে তো অন না। এ বিয়া শাদি করছে না অইলে কিতা অইছে? কিস্তি দেওয়া যায় না নি? না, না, আমরার কোম্পানির অউ একটা সমস্যা, বেটি মানুষ ছাড়া দিত নায়। দিলাও না কেনে রে বা, এটা বেড়াছেড়া করিয়া দিলাও। অইতো নায় রে বা, দুই নম্বরিত নায় আতর আলী। আচ্ছা, তে যা, তারে বিয়া করাইয়া আনলে তোর লগে যোগাযোগ করমু নে। বিয়া শাদি কাম নাই রে বা। ও বা, দেখো না কেনে, কুনু সিস্টেমে দেওয়া যায় নি? দিলে আমার যে ভালা অইবো। না, না, বালা মন্দ তো বাদে, কিন্তু সিস্টেমো পড়তে অইবো না নি? সিস্টেমো না পড়লে তো আমি দিতাম পারতাম নায়। সমবায় সমিতি বলিয়া কথা, ইটা একটা রেজুলেশন আছে, নিয়ম কানুন আছে। আর সাফ কথা অইছে, কুনু বেটি মানুষ ছাড়া কুনু কিস্তি কেউরে দিবায় না। আচ্ছা যাও, তে আমি বিয়া করি আপনার লগে যোগাযোগ করমু। আচ্ছা, যোগাযোগ করিও, যোগাযোগ করলে আমি একটা সিস্টেম করতাম পারমু। টেকা তো আমার পকেটো থাকে, দিতে তো আমার কুনু সমস্যা নাই। লেখতাম, সই লইতাম আর দিলাইতাম। আমারে খালি বেটি দেখাইতায়, বেটির ফটো দিতায়, বেটির ঠিকানা দিতায়। তে যাইগি ভাইসাব। আচ্ছা, তে যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই, ফাহাদ যে গেল, কই যাইতো পারে? কই যাইতা? ও তো হউর বাড়ি যাইবা, হউর বাড়ি ছাড়া কই যাইতা? আও। আম্মা, আপনার কিতা কিতা লাগবো একটা লিস্ট করবা, লিস্ট করি আমার গেছে দিবা। মনো করউক্কা আমি যাওয়ার বাদে আপনার এগুন ফাটানি ব্যবস্থা করমু। না, না, আমার কুনতা লাগতো না রে বাবা, যেতা লাগে আমার ফুরিরে দিও। আম্মা, লাগতো না কেনে? লাগবো। দামানরে ফর ভাবিও না, নিজর ফুয়া ভাবো। এরে হুনো, আমারে যুদি আম্মায় ফর ভাবতা না, তে ইলা কইলা অনে নি? ইয়া আল্লাহ, ইয়া আল্লাহ, না রে বাবা, ইতা কিচ্ছু নায়। আমি অখান নিয়ত করছি আর কি যে তুমি তো নয়া নয়া যাইরায়, ইনো গিয়া কিতা করবায় না করবায়। আচ্ছা, দেওতে দিবায় নে, আস্তে আস্তে দিবায় নে, অখন অত উড়াউড়ির দরকার নাই। ও আচ্ছা, আচ্ছা, আচ্ছা। তে আম্মা কউক্কা চাইন, আপনার কিতা কিতা পছন্দ? চেইন, লকেট না কানর দুল? ও সাদিয়া, তুমি আম্মারে জিকাও না কেনে, তান কিতা লাগবো? আল্লাহ রে বাবা, আমার কুনতা লাগতো না রে পুত, যেতা লাগে আমার ফুরি লাগবো। আল্লাহ, আম্মা, তুমারে কইছি যে তুমার লাগতো না কেনে, লাগবো। আচ্ছা আম্মা, তুমি কও, তুমার কানর দুল লাগবো না চেইন লাগবো না লকেট লাগবো? আম্মা, আমার কাছে মনো অয় না নি, তুমার চেইন অইলে ভালা অইবো। ওই, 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 ঠিক কইছো, একবারে ঠিক কথা কইছো। আম্মারে নানি চেইনে সুন্দর লাগে। আম্মার লাগি আমি একছা, না, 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 দুকছা চেইন আনমু। দুকছা চেইন? ওই, তুমি গিয়া নানি আম্মার লাগি দুকছা চেইন ফাটাই দিও। আম্মারে সুন্দর লাগবো। মাই, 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 আমি বুঝি লাইছি বাবা, আমি বুঝি লাইছি রে পুত। আমারে কুনতা দেওয়া লাগতো না রে পুত, যা দেওয়া লাগে আমার ফুরিরে দিও। না, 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 আমার কুনতা দেওয়া লাগতো না। আমার লাগলে তো আমি তুমার দামানরে এমনেও কইমু। ও পুত, হুনো, আমার যেতা দরকার লাগে, তুমি গিয়া আনলে আমি কইমু নে। আচ্ছা, হিন্দানি। কিতা বাবা? হোসেন বাবার গামছার ভিতরে কিতা? জামর গন্ধ। দূর। জামর গন্ধ। আরে, ইতা মাত বাদ দেও। কিতা? অত টেকা লইয়া যাইরায় রে, আফানিয়া দিলাই জানতে পারি না। এরে মিষ্টি লইয়া গেলে তারা খুশি অইলো না। আবার এক, আবার এক। কোন আদ্দি মিষ্টি খাইতা? না, উম্মা না, কোন আদ্দি মিষ্টি খাইতা? ও তো ওয়াদ দি দিল, এই তারা খাইলে না, আবার খাইলে না। ডাইন আদ্দি খাইতা না, বাবা আদ্দি খাইতা? ডাইন আত কুনটা, ওগু? ওগু নি, দেখি। খরাফর ফুয়া, খরাফর ফুয়া। ই টেকা লইয়া যেন বাজারেদি যাইতে দেখবা তুমার কুন বাফে নানি বাবারে লাত মারি এক মুখা ফালাইবো, আর তুমারে টেকর মারি আরক মুখা ফালাইবো। আর টেকা লইয়া যাইবোগি। এর চেয়ে ভালা অইবো বাবা, আর তুমি যাইমুগি বাড়িত। যাওয়ার বাদে বুঝছো নি, তুমার বইনর জামাইরে আমার দামান্দরে ফাটাইমু বাজারো। বাজার থাকি আইতে মিষ্টি লইয়া আইতা, বুঝছো নি? আর লগে তুমিও যাইবাগি। আর মাসুমর দোকান থাকি লাল দেখি একটা ফার্মর মুরুগ আনিলিবা দেশি। ইতা মুখরি টুকরি পাইতাম না, একবার কইরা দেশি মুরগি, একবার কইরা ফার্মর লাল মুরুগ। ইতা মুখরি টুকরি আছে না, আমি পাইতাম না, কুনটা মারিতে? ও, মিষ্টির কথা কইলা, হাছা কইরা নি, টেকা দিবায় নি? দিমু বেটা, দিমু, বাবা বাড়িত গিয়া নে টেকা দিমু। বুঝছো, অখন বাপ আর ফুত, না রে, না রে, বন্ধু রে, কইয়া যাইগি বাড়িত, চলো। না, না, অইতো না। তুমারে আমি ভালা করি চিনি, কিপটা করে কিপটা। বাড়িত গেলে টেকা অইতো না, মিষ্টি খাওয়া অইতো না। টেকা অনে দিলাম, তাকে মিষ্টি লইয়া যাইমু বাড়ি। তুই তোরে দেখরাম আনটি লাগাই দিছস, সুলতানার ফুয়া লেম্বু রে। বাস, অখন বাবায় নানি টেকা খুলতা পারতাম না, খুললে ঝামেলা আছে। বুঝলে? না, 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 মারবায় তুমি। না, মারতাম না, বাবা, না, বাবা, বাবা। না, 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 মারবায়। না, মারতাম না, মারতাম না। আমার বাবা, না, না, বাবা, বাবা, গাল দে, গাল দে। আচ্ছা, দিবায়। দিব রে, দিব। ওই, ওই, ওই। I, I, কিতা বা, চাচা, বাপ পুত অত খুশি। ঘটনা কিতা রে বাজান? উম্মা, উম্মা দিছইন বাবা। কিতা বা উস্তাদ? গণেশ দেখা যায় উল্টাই। তুই পাল্টা। এ বেটা, ইখান জানো না নি, মনাই মিয়ার যদি নানি পকেটো টেকা থাকে, মনাই মিয়ার মন ফুর্তিত থাকে, বুঝছো নি, মুখো হাসি থাকে। কাইলকু আমার দামানরে দিতাম, অউ জাগা বেচিয়া টেকা 4 লাখ লইয়া বাড়িত যাইরাম, দামান বিদেশ যাই। বিদেশ যাইতা? হুইনা খুব খুশি অইলাম রে বাজান। দামান তো একজন, খুললে এক দামান। তাইনরে দিতা না, তে আপনে দিতা কারে, দিতা কারে? হায় রে কপাল, ও কপাল। ইলা কপাল কেনে অইলা না, ইলা হউর একজন কেনে পাইলা না, আন্দি নাই। চান্দু খাও। উয়ো, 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 কিল্লা, ইয়াল্লা, ইয়াল্লা, আন্দু মার করে আন্দু মার, কপাল অইলে তে পারি না। আস্তা কপাল দুটো নানি পুকুরিত পড়ি দিব। আর তুমি যেন কইলা, দামানরে দিতা না, দামানরে দিতা না, কারে দিতা? আমারে চকুত লাগনি, কত না, আমারে দিতা বাবা। এর বাচ্চা, মগজ দেখিলিম বাড়ি মারি ছাড়তে দি। ইতা আমার ধন সম্পদ, টেকা পয়সা যেতা আছে, ইতা সব তো বেটা তোর, বুঝছস নি? ও। ইতার মালিক তুই বেটা। ওই, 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 চাচা, ঠিক কথা আপনে কইরা, ঠিক কথা কইরা। তবে এক বায়দি খেয়াল রাখবা, চুরের উৎপাতটা বেশি বাড়ি গেছে, সামলায় রাখবা। 4 লাখ টেকা রে বাজান। দূর বেটা, এমন এক মাত মাতলে কে বাচ্চা হুন। চুরর কিতলা সাহস অই গেছে, আমার ঘর থাকি লইয়া যাইতা গি টেকা বাচ্চা। আলমারির মাঝে নিয়া থইমু টেকা, আর চাবি থইমু লঙ্গির কুটু। আমার কিতা লেমটা করি লঙ্গি খুলিয়া চাবি লইয়া যাইবো গি নি? চাচারে ভাই, মাত মাতলা, হ্যাঁ? বেয়াদবি মাফ অইল। ও আচ্ছা, তুমার থাকি নি চুরর ডিগ্রি বলন, বুঝছো নি বা? স্টিলর ভিতরে আলমারিত হারাইয়া তো টেকা রে বা। খাল ঘুমো থাকবা, ইনদিন ভাঙ্গিয়া তো লইয়া যাইবো গি। এর ছাড়া বরং নানি বেটর তলে থইও। ইনতাই নিতো পারতো না, একজন বেট লালা দিয়ে তো খবর পাইলিবা। জাপটা মারিবা, শাসিত ধরবা। ওই, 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 বাতিজা, বুদ্ধি তো খারাপ দিছো না চাচারে, বুঝছো নি? চাচায় তুমার বুদ্ধিরে কামো লাগাইমু। বালিশর তলে থইমু, দেখমু কুন আলায় আইয়া লইয়া যাই। ইয়া মাবুদ, ইয়া মাবুদ। আটতে আটতে দেখো, সকাল থাকি আটা আরম্ভ করছি, কয় টেকা কিস্তি তুলছি। কিস্তি দিয়া তো বড় বিপদো পড়লাম। ইয়া মাবুদ, আল্লাহ, কিলা তুলতাম এই টেকাগুন? মাসও শেষ অই যার, বেতন পাইমুনি? আইরা বাসা, যাও। আচ্ছা, আচ্ছা, আচ্ছা রে। যাও রে। ও তো উড়ে তেরা করে দেখে ঠিক, এই তো উড়ে গেল কি? বলে, কিতা মনে হয়? বুঝাইলে না কেন তোমার? আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম। ভালা আছইন? ও। অখন আপনে যে দুইগুর জামিনদার অইছিলা, এ দুইওটা তো আমার লগে কুনু দেখা সাক্ষাৎ নাই, কিচ্ছু নাই, কুনু টেকা পয়সার খবরও নাই। টেকা দিছে না নি বেটা? না। অন্য না আছে। অন্য আছে। কুন সময়? ও বাবা, ঠিক আছে। ও বাবা, গেছে তো উড়িয়া। কত সময় আগে? ও তো। তে আটকাইলেন না আপনারা? ইয়াল্লা, আমরা তো জানি না রে, ফুত। ইয়া মাবুদ, আমি তো গেছি। কুন বায় গেছে? ও বায় গেছে, বায় গেছে। হাছাউ তো। ইয়াল্লা রে বাবা। চাচা, আপনার লগে আমি পরে মাতমু। আগে দুইওটারে ধরি। মানুষর জন্য জামিনও তুমি। অখন দেখবা নি, অখন তুমি টেকা ভরিয়া দিবা। দুইওটা তো চুর। আইয়ো, চুরা বাচ্চাইন্তরে ধরলে দিমু নে বাচ্চা। আচ্ছা, মিষ্টি লইবায় নি তুমি, বাবা? বাবা, ইয়াল্লা, চিল্লা চিল্লি করিস না, লড়াচড়া করিস না। সারাটা দিনে তোর মার হাই প্রেশার একটা, বুঝছস নি? ঔষধ খাইয়া ঘুমাইস। তোর মারে ঘুমাইবার দে। এই সংসারো কত কষ্ট করে তোর মা, মাই গো। বাপে নানি গো, মাই, পাও জমিনো ফালাইলে অলা বেদনা করে। বাতে মনে হয় বড় করি যে পাওর মাঝে। কদিন আগে তুমার মা তেল উল দিয়া দিছিল, অলা আরামে রাইত ঘুম লাগছে গো মাই। কইরাম কিতা আমি? দামান্দর লাগি যে পয়সা কইছলাম বিদেশো, টেকা আমার গেছে আইছে। কাইলকু নিবায়গি, বুঝছইন নি? আর আল্লায় দিলে আমার দামান যাইবাগি নে বিদেশ। যাও রে বাবা, যাও, আল্লাহর হাওলা। ও আব্বা, হ্যাঁ? আপনে মানুষ নায়, আপনে ফিরিস্তা, বুঝছইন নি? আল্লাহ রে বাবা, আমি তো বলে ডরাই গেছি। আপনে চিন্তা করবা না, বুঝছইন নি? আপনার কিতা কিতা লাগে, একটা লিস্ট আমারে দিবা, গিয়াউ আমি বিদেশ থাকি আপনার লাগি পয়লা অগুন পাঠাইমু। আরে পুত রে, কিতা? কেউ কিন্তু লাগু করে না। দেও, দেও, দেও। কে দিও ভাই? ও মিয়া, ভাই, আমার মুখে যাও। কেউ কিন্তু লাগু করে না। মালিকে কিন্তু বাড়ি পাঠাইছে। মোবাইল দি কিতা? তুমি আমার মারতে দিন, বাবা মারতে দিন না। না রে বা, তা মোবাইল দি গেম টেম আমারে দুধ খেলাইয়া, হাফ টাফ খেলাইয়া নষ্ট করি দিছে। দিলাইমু নে আব্বা, হুরুতা মানুষ গেম খেলাইতো খেলাইলাও, আমার একমাত্র হালা। ও দামান, আস্তে লো কইলাম মাতরা, অত জোরে মাতরা এখানে, ইয়া, মানে, তোমার গলা দেখা যায় যে বড় আমার। আমার মোবাইল দিলে যখন আমি তোর মা উচিত বা তোর মা উচিত। আব্বা, হে হুরুতা মানুষ, হে কিতা বুঝে? দিলাইবা নে মোবাইল একটা। না রে মা, মোবাইল টোবাইল ইতা বাদ। মোবাইল টিপাইয়া আনলে ফুয়াইন্তর পড়ালেখাত মন থাকে না। এক কাম কর, বেটারে লইয়া গিয়া ঘুমাও। সকালে মাতমু নে, আমারও ঘুমে ধরে। ও, তুমি কিতা করে? দেখো চাই। কিপটা করে, কিপটা না, নিজে লই বাইতে না, আমার দিলে এই যে। 100 দিন উঠিয়া কইছি আমার দামান্দর সামনে ইয়ার্কি করি আমার ফাতলাম না। আব্বা, ওখানে কিন্তু অত জোরে মারতে ওই যে গো মাই, তুই কিতা? ওই দেখো না, একটা টাকা দিন না, খালি মারে। ও মাই, যা, গিয়া উঠি রে গো মাই, যা। আমার শরীরটা আরাম দেয় না, যা, উঠি রে। যা, যা রে বাবা, যা। যা। আফজল, জীবনে ভাই, চিন্তা করো। তুমি আর নষ্ট করিও না রে ভাই। তুমি আর নষ্ট করিও না। না, হো তুলি তুলি করে ঠাট্টা বানাই। এই বে কই ভাই তুই? আমি কই বেটা? অনে যা। তোর ঘরে যা। না, তুমি তো গ্রামে যাও না, মা। কইলাম না, অনে যাইতে, তোর মা শরীর ভালা না, আমারও শরীর ভালা না, যা বাড়ি যা। তোর ঘরে গিয়া ঘুমা। যাইতাম না। অত বড় ফুয়া মা বাপর লগে ঘুমাইতে পারে না, যা। এই যে, দেখো চাই, দেখো চাই। কোথায় যাবো? ইয়াল্লা। আল্লাহ, ও গুতা দিলাই নি রে বা। দুনিয়ার কুনু কিছু বুঝে। ও যা। জাহানা, তাই বাপর মুর কসম। আলে কুকাই বুট। হায় রে টেকা। কুন আলমারিত থইলে গাইব অই। কুন নউ থই। বালিশর তলে আমার হিতানা থই। ওই যা। উঠবে নি? ঘুমা, ঘুমা। মোর কি ঘুম তোর, ঘুমা। উঠতে না। ঘুমা। কইতাম দুয়াই দিতে রান্না খাইয়া ঘুমাইবো, দুয়াই খাইতাম না। দুয়াই খাইতাম না। ঘুমা। আল্লাহ। কিতাব নাই, মরিক। গুনার বুঝা মাথায় লইয়া আল্লাহ কান্দেছি। মাফ করে দাও মাবুদ। এই, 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 চুর, চুর, চুর। সাবাস জুয়াই বেদনা। আল্লাহ, খালি বুকে পিঠে মারছুন দি, আর আমি যা তলে বুকে পিঠে মারছুন। আন তুমি আবেগে আইছিলা, আন তুমি আবেগে আইয়া মরছুন। আল্লাহ, চুরপিটা কাকে বলে? আগে খালি হুনতাম, বাস্তবে খাইতাম না। চুর হওয়া পর থাকি না আন তুমি আর পিঠে আর বুকে, পিঠে আর বুকে গো। আব্বা, একটা কথা কই, আপনে বেজার অইবা না। আপনে আসলে একটা ফাটা ঢুল। টেকা আনছইন, ইগু আস্তা দেশরে কইয়া বেড়ানি লাগেনি? টেকাও গেল, আমার বিদেশ যাওয়া অইলো না। ও পুত্রা, আপনারারে কেনে খবর দেই, কেনে আনছি আমি কই। ও দামান বেটা, ঘুড়া ডিঙ্গাইয়া ঘাস খাওয়াত গেলে রিজাল্ট ফলাফল লান। মুরব্বি, কইরাম কিতা জানইন নি? আমি এক গুনাগার অদমরে, আমি এক গুনাগার অদমরে ছাড়িলাউক্কা। আর যেগুরে ধরা শুরু অইতো মতইরে ধরুক্কা, ডাকটা মারি লইয়া পড়ইন জানি না, আন্দিমে তাহলে কেস মারি লইয়া পড়ইন। ওলা পড়িয়া খালি লাভ দিন যেন বন্ধ চুরা বাচ্চা রে। কিতা জারিতাম রে, ইয়ার্কি কোন জায়গা? তো বাদ দে, বাদ দে। আমার বাড়িত আইয়া হামাই গেল, রাগর বাবা, তুমি বলে মারো, দুইটা মারো, মারো, দুইটা মারো, মারো, মারো। পুলিশ কল দিয়া পুলিশে দিমু তোমার। চাচা ধরে বাঁচা, ও চাচা। পাও ধররাম রে বাঁচা, সোনার চাচা নু, লক্ষ্মী চাচা নু রে মা। জি না, পুলিশে দিতে হইব, পুলিশে দিতে। আরে পুলিশে তো আমি দিমু। হ্যাঁ? আপনে দুইওটার জামিন অইছলা দেখি আমি কিচ্ছু কইছি না তারারে। অখন তো দেখরাম খালি কিস্তি নিছইন না, দুইওটা চুরা বাইচ্চাইন। পুলিশে তো ডাইরেক্ট আমি দিমু। হাছা কথা কইছে বা আতর আলী। আমি নিজে গফাইয়া, বুঝছো নি, সবতা মাতিয়া মানষরে বিশ্বাস করে নিজে ফাঁসি যাই। আমি আসলে একটা ফাটার। ওই বাবা, তুমি ঠিক কইছো, তুমি আসলে একটা নানি ফাটাডু। তুই কইতে কেন? না, না, আসলে বাবা, তুমি একটা আসলে ফাটাডু। এই, সবে আমারে ফাটাডু লোক, তুই কইতে। বাদাম না, ভাই, আমার ফুতা এটা খাও। খাও দে রে। এই বেটা, ভাই। খাও দে, খাও দে। আব্বা। খাও দে। আমি তো জানি, চাচা। তোরে মাতে, তোরে মাতে। ওবা, তালই বেটা, তারে আমি এমনু মাফ করি দিলাইছি। তুমারে বাবা আর বিদেশ পাঠানি লাগতো নায়। বিদেশ পাঠাইমু অখন আমি তারে, আমার নিজ খরচে পাঠাইমু। আমি মাফ করি এমনু দিলাইছি। আয়, ওবা দামান বেটা, হুনো রে, তুমার এখান কথা। রক্ত কাটলে দুই ভাই, বুঝছো? তুমার বড় ভাই, তুমার মুরব্বি, তুমি মানতায় ভাই। তা কথা আছে আর নি, আগর ময় মুরব্বিন্তে কইতা। ঘুড়া ডিঙ্গাইয়া ঘাস খাওয়াত গেলে ফলাফল অলা নয় শূন্য, ডাবল জিরো, বুঝছইন? ও মাই, তুমারে কইয়ার গো মাই, দেখছো নি? পয়সা কিনতে না গেছে কি গঙ্গায় লইয়া? তুমিও গো মাই না নি, তারার লগে নি তুতা করিও না গো মাই, বুঝছো নি? তারা মুরব্বি, তারার দোয়া লইও। এক বাতে তুমি তাইন খাও, দামান বেটা, তুমার ভাইর বুকুত যাও, বুকুত যাও, দেখছো? দেখছো নি ভাইয়ে কিতা কইছে? তার নিজর খরচে তুমারে বিদেশ পাঠাই। ও চাচা, চাচা রে বা, আমার কিতা অইতো? ও বেটা সাদিয়া, ইটা বড় জানলে খুশি হবো। খুশি করো গো মাই, খুশি করো। ভাই, আমারে মাফ করি দিও। আমি মাফ করি দিমু। ও বা আতর আলী, তুমি এক কাম করো, আপদ গুলি এই যা। ওই, আমার আসামি তো। এই। কিস্তির টেকা যেহেতু দিছে না, টেকা তো উসুল করা লাগে। এই, এই। ফাটা ঢুল যেলা বাজায়, ওলান বাজাইতে বাজাইতে। আরে বাবা, ও নো, ও ভাই। ফাটা ঢুল যেলা মাইনষে বাজায়, ওলান বাজা। ওই। যা। ও ভাই।